ส่งยิ้มมันเลิกยิ้มเวลาใส มองลงไปเห็นแฟนฟัง แมวนางอ่อนรอเลย ขอบพระคุณไปยังท่านศรัทธากรรมการ ยังเชียร์ให้บ่ไกลห่าง พี่น้องเอ๋ย มีงานหยังกะตามสั่ง เที่ยวไปหาว่าเอิ้น เอาหลานน้อยเข้าซอยงาน หญิงหญิงใหม่มาเก่าตานเอาเสียงพาน ผลงานดี ทานน้ำใจไมตรี แต่ละปีที่แฟนอยู่ ความเอ็นดูที่มีให้ พร้อมทั้งกำลังใจ ให้เชียร์ไว้กันอีกแน่ หมอลำซิ่งร่วมสมัยเด้อแม่ ใหม่พัชรีเด้อพ่อ ให้ซอยเชียร์อุดหนุนไว้ แฟนๆ น้องอย่าสุลืม แฟนๆ หมอลำน้อง 10 นิ้วยอมือตั้งแฟนๆ ทุกท้องที่ โปรดเมตตาปราณี ใหม่พัชรีผู้นี้ หลานหลักผู้สุคนแสลง นี่ล่ะเนาะ พี่น้องเขาบอกว่าความรักมาแล่นกุมปานกระสุมงุมหัว ความรักมาปอปอปานกระทองงุมไว้ จักสิเฮ็ดจังใดแล้วเนี่ย หัวใจมันตั้งต่อ คึดอีหลี คึดกะดอก กินเหล้ากะบ่ลง กินได้แต่เบียร์ ข้าวกะกินบ่ได้ กินได้แต่ก๋วยเตี๋ยวกับขนมเส้น ย่านจ่อยอยู่นี่ มื้อนี้แอบมาเบิ่งงานนำพี่นำน้อง แต่ว่าอยากสิบอกว่า กะมีอาชีพเสริมมาฝากตอนพี่น้องนำ เอาท่านที่เดินผ่านไปผ่านมาในช่วงนี้นะ ท่านที่เดินผ่านไปผ่านมาในช่วงนี้ อันนี้เราไม่ได้ขายขาวกลัวฉากกำลาว เราไม่ได้ขายวันนี้ สำหรับท่านที่เดินผ่านไปผ่านมานะ ถั่วต้มนะ ถั่วต้มนะ เราขายถั่วต้ม ท่านที่เดินผ่านไปผ่านมา เราขายถั่วต้มนะ ต้มเสร็จแล้ว 20 บาท ยังไม่ต้มก็ 20 บาทเหมือนกัน ท่านที่เดินผ่านไปผ่านมา เราไม่ได้ขายเฉาก๊วยตากำลาว แต่เราขายถั่วต้ม สองมือกวักพวกมือเรียกกันได้เลย เด็ก 5 บาท ผู้ใหญ่ 10 บาท รับอะไร ถั่วต้ม 100 หนึ่ง กะสิบ่ให้ได้กำไรแน่ติ เห็นว่ากะได้ ขอเพลงหยังผู้สาว ฮะ ป๋าผัว เอ้า คือสิไปป๋าผัว มันสิบ่หายากติ ฮะ 100 บาท เอา เดี๋ยว ผู้ใดให้ข่อยก็ว่าหั่น แล้วสิบ่เครียดให้ข่อยติ แล้วเข้าใจอยู่บ่ เม็ดหนึ่งได้บ่ 100 หนึ่ง แกะจังไหนล่ะ มาแกะให้แม่แม่ละ ท่านที่เดินผ่านไปผ่านมานะ ถั่วต้มถุงละ 100 บาท อ้าว หมัน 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 เฮง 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 นะลูกนะ ตุกติกน้อยแล้วไข้แม่ แล้วไข้แล้วบ่สำบาย ผู้ใดสิเห็นตุกติกน้อย บ่เห็นตุกติกน้อยนี่ ขึ้นอยู่กับบุญกับดวงหมู่เจ้าเด้ แสดงว่ามื้อนี้ดวงพี่น้องบ้านแฮดนี่บ่ถึงตุกติกน้อยบ่ มื้อคืนนี่สองงาน ซั่วสิจบงานก็จนว่าฮอดตี 4 ตี 5 พี่น้อง ลาวก็เลยไข้ซ้ำ 100 บาท จ่ายเงินแล้วติ จ่ายเงินแล้วติ อะ ใส่เงินเจ้าอยู่ใส บ้าติ อันนี้เงินข่อย เงินข่อยมันก็อยู่นำข่อย อย่าไปอยู่นำเจ้า เอา เอา เจ้าเป็นไผนี่ เอา เจ้าเป็นไผมาซะนี่ แล้วกูเป็นไผวะที่ไหน ฮะ เจ้าเป็นไม้ปัสสลี แล้วกูเป็นไผ ฮะ เจ้าเป็นข่อย แล้วข่อยเป็นไผ คุณเป็นใคร ใครเป็นคุณในวันนี้ คุณจะซื้อกี่ถุง ด้านหน้า ด้านใน ด้านซ้าย ด้านขวา ได้สองมือล้วงกระเป๋า สองเท้าก้าวเข้ามา สองมือล้วงกระเป๋า สองเท้าก้าวเข้ามา ขอเพลงอะไรจ๊ะ ตั๋วแฟนว่าจังใด โอ้ เขาบ่ได้ตั๋วแฟนค่ะ เขาตั๋วมึงค่ะ สิว่าแต่ว่าเขาตั๋วแฟนว่าจังใด ตั๋วแฟนว่าจังใด เขาบ่ได้ตั๋วแฟน เขาตั๋วสีมึงเท่านั้นน่ะ ครับผม โอ้ย บ่ได้ไปครับผม ครับ บ่เห็นกันมื้อนี้ก็เห็นกันมื้ออื่นนึกเอาครับผม แม่มันชื่อว่าจั่งใดก่อ ออม เออ ออม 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 เออ ออม ออม อย่าไปหายเด้อ ออมเอ้ย ครับผม เดี๋ยวจัดให้เด้อผู้สาวเด้อ เอ้า คือมีแต่ผู้เอากับแกล้ม คือบ่มีผู้ใดเอาเบียร์มาให้กินเนี่ย ขี้ถี่ฮอดเบียร์บัดทีนี่ เบียร์จักป๋องจักเปิงอิหยังก็ว่าไปตั๊วเนาะ เอาเหล้าบ่ กินเหล้าคือย้านหีเหม็นแท้วะ บ่มีเบียร์ติ ขอบคุณครับผม 500 บาท ขอบคุณค่ะ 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 ขอบคุณหลายๆ ค่ะ ขาดสิได้บินมาคือนกเจ้า ลิงตะลิงซิ่งกันขึ้นบักพร้าว บักสิได้แม่นบักโกกหน้าโถ บ้า เย็นเจี๊ยบเลย นี่ ขอเพลงปลาข่อย ปลาข่อยมาเลย ปลาข่อยมาเลย อ้าย ใจบ่ ใจบ่ 20 บาทเอาส่ำนี้เด้อแม่เด้อ นี่ เจ้าได้ 20 บาทนี่ ข่อยบ่ เฮ้ย ไปเลย เฮ้ย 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 มันหยังล่ะ มันเว้านำข่อย เนี่ย มันอยู่ในป๋องนี่ มันเว้านำข่อย ข่อยจะต้องใส่จิตวิญญาณ พี่น้องอย่าฟ้าวปาก ข่อยสิใส่สมาธิ สะระ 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 ข่อยรู้แล้วว่ามันเว้าว่าจั่งใด มันบอกว่า มากินกูแม่ มึงใจมากินกูแม่ มากินกูแม่ มึงใจมากินกูแม่ เบิดป๋องบ้องแม่ มึงใจเบิดป๋องบ้องแม่ มันเว้ากับข่อยว่าจั่งซี้ ข่อยก็สิตอบมันกลับคืนไป มึงเจอกูแท้ มึงเจอ มึงเจอกูแท้ มึงเจอกูแท้ มึงเจอ มึงเจอกูแท้ แอะแฮะ แอะแฮะ แล้วก็ไปไล่แม่ แล้วก็ไปไล่แม่ แม่นบ่นี่ ลืม ลืม ลืมท่อนขึ้นวะ เดี๋ยวขออนุญาตก่อน แค่เปิดโลกก็เปลี่ยน พี่น้องบางคนนี่ว่า โอ๊ย ไปเบิ่งอีแม่พัสลีสแต็กแต่เหล้าแต่เบียร์อยู่เทิงเวที เป็นหยังมันคือมักเหล้ามักเบียร์แท้ บัดสิว่า สิบ่เห็นละมักเหล้ามักเบียร์จั่งใด เคยมักผัวเขาแล้วเมียเขาตีคุ้มตา อย่างน้อยๆ ก็มักเหล้ามักเบียร์ก็บ่ได้ไปแย่งผัวผู้ใดแล้ววะ บ่สนับสนุนให้พี่น้องตีกัน แต่สนับสนุนให้พี่น้องสีกันมันยังมีแฮง ฮะ โทรศัพท์ผู้ใดเสียอาจารย์ประกาศ สะระ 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 เอ้า มึงเจ้าบ่เคยไปโลตัสติ เห็นบ่ ยามเพิ่นสิประกาศ จักว่าเว้าอีหยัง กูเลยฟังบ่รู้เรื่อง เอาไหมอาจารย์ สะระ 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 เรียนผู้มีอุปการะคุณทุกท่าน เรียนผู้หีเขียวทุกๆ ท่าน สำหรับในขณะนี้ มีคนที่ทำโทรศัพท์หาย นั่นสังเกตได้ว่ารูปหน้าจอเป็นผู้ชาย ลักษณะเป็นผู้บ่าว ค่อยเสียกไหมเนี่ย นี่ รูปโทรศัพท์ ผู้ใดเฮ็ดโทรศัพท์หายเด้อลูกเอ้ย สงสัยสิเป็นผู้บ่าวแล้วนี่ หน้าจอเป็นรูปผู้บ่าว ใส่เสื้อสีขาวนั่งอยู่เทิงมอเตอร์ไซค์ เออ ใส่เสื้อสีขาวนั่งอยู่เทิงมอเตอร์ไซค์ มารับโทรศัพท์ด้วย ด้วย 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 นะจ๊ะ ใครรู้ตัวว่าทำโทรศัพท์หาย เอาได้อีกแล้ว ขอบคุณค่ะ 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 เอ้ย พี่น้องบ้านแฮดก็มีแต่ผู้รวยๆ แท้ ฮู้ว่าม่วนปานนี้มาลำแต่มื้อวานแล้วเด้นี่ เดี๋ยวก่อนสิจัดเพลงให้ ขออนุญาตเด้อ โอ้ มาหลายป๋องแต่บัดทีเนี่ย เอา ป๋องนี่ก็สิกิน เหล้าฟรีกินได้เบิดมื้อ เหล้าซื้อเบิดมื้อก็บ่กิน นอนอย่างเดียว เดี๋ยวเด้อ เดี๋ยวสิกินอยู่ครับผม เอาเทิงเหล้าเทิงเบียร์ไป มา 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 ข่อยมันใจใจอยู่แล้ว ข่อยมันใจใจ นี่ ฮะ เหล้าขาวผสมเอ็มร้อย กินเหล้าขาวสิบ่หีเหม็นติอะ เหล้าขาวผสมเอ็มร้อย กินหยัง กินเบียร์หรือกินเหล้าขาวนี่ เออ ป้า วางเลยค่ะ ชีวิตเมียเซา อ๋อ ฮะ โอ้ เมียเช่า บ่ได้เล่นติ๊กต็อกจักเทื่อ อ้ายมีแต่ร้องเพลง แล้วก็เฮ็ดงาน ร้องเพลงแล้วแล้วปุ๊บ ก็ตื่นขึ้นมา ตื่นขึ้นมากลับบ้านห้องไปปุ๊บก็ไปนอน นอนแล้วแล้วก็สีกัน สีกันแล้วแล้วก็ตื่น ตื่นแล้วแล้วก็ขึ้นรถ ขึ้นรถแล้วแล้วก็มาเฮ็ดงานร้องเพลง ร้องเพลงแล้วแล้วก็ไปอาบน้ำ อาบน้ำแล้วแล้วก็สีกัน สีกันแล้วแล้วก็ตื่นขึ้นรถ ขึ้นรถแล้วแล้วก็เข้ารีสอร์ท เข้ารีสอร์ทแล้วแล้วก็สีกัน สีกันแล้วแล้วก็ตื่นขึ้นมาเฮ็ดงาน โอ้ย พี่น้องคือกลับบ้านเบิดแล้วบัดนี้เนี่ย โอ้ ทั้งพี่ ใช่ ผู้ใดมาเอาโทรศัพท์ เอ้า โทรศัพท์ไผคือเป็นรูปผู้ชาย ฮะ สูเอารูปผู้บ่าวขึ้นหน้าจอติ ฮะ เอาโทรศัพท์มันมา ปลดล็อกได้เอาไปเลย เห็นบ่ ของไผ ของไผ ของหล่าติ ปลดล็อกให้เบิ่งก่อน มึงลักมีผู้บ่าวแต่น้อยเด้อ เออ เรียนให้มันจบอยู่ ม.ใดแล้วนี่ มึงอย่าหีเขี้ยวคือแม่มึงหลาย ฮะ กูนี่ล่ะแม่มัน จัดให้หนึ่งผลงานเพลง แต่ว่าก่อนสิจัดผลงานเพลงนี้ ขออนุญาตถามพี่น้องคำเดียว